কেউ বাড়িত নাই নি? বাড়িত আছো নি কেউ? ও বেটি, তুমার আব্বা বাড়িত নাই নি গো? আব্বা সকালে উঠিয়া দোকানো গেছইন। তুমার আম্মারে একটা ডাক দেও না কেনে গো? আম্মা অবায় কুনবায় গেছইন। আপনে তুকাউক্কা, আমি যাই রুটি বানানিত, খাই শক্ত অই যাইবো। ওগো, উবাও রে গো মাই। দুইটা রুটি চাচারে খাবাও না কেনে? চাচা, এখন অইছে না, এক জরা দেরি অইবো। এক কাম করো, এর ভিতরে চাচা আইও চেয়ারম্যানর বাড়িত থাকি। দুইটা রুটি রাখিও চাচার লাগি, চাচা যাইবার সময় খাইবুনে। চাচা, তুমি কষ্ট করি আর আওয়া লাগতো না। রুটি অই গেলে আমি ছবি তুলিয়া ফেসবুকে আপলোড করি দিমু, অন থাকি ডাউনলোড করি খাইলে, বুঝছো নি? নাই নি বা তামশা। ফেসবুক কিতা? তখন কিন্তু জমানার তাল ইটা বুঝলাম না। হুনলায় নি ফুলটি ফুড়ির মাত? রুটি দুইটা খুজছি, ফুলটি ফুড়িয়ে কয়, ফেসবুক তনে ডাউনলোড করি খাইলিতাম। ই দেশর অকল ফুলটি ফুড়িন্তে হিকিলিছইন মোবাইল চালানি। টাকু ভাইয়ে ফেসবুক টেসবুক অতা বুঝইন নি? ইয়েস নো ছাড়া আর কুনতা বুঝইন? এ বা টাকু ভাই, বড় পেরেশানি মারি যায়, কেনে যাইতায়? ও তুরা ইউনিয়নো যাইতাম। কেনে বা টাকু ভাই, কিতা অইছে? ও আমার ফুড়ি গুতার লাগি বালা এগু দামান পাইছলাম। ও মনো করছিলাম যে যা কার্ডখান আমার ঠিক করাইলাম অনে। কেনে টাকু ভাই, কার্ডর মাঝে কিতা কুনু বেড়াছেড়া আছে নি? বেড়াছেড়া কুনতা নাই। ও আমার ফুড়ির কার্ডর বয়সটা এক জরা বাড়াইতাম। কেনে বা টাকু ভাই, বয়স বাড়াইতায়? আমার ফুড়ির লাগি বালা এগু দামান পাইছলাম। চাইছলাম ও সুযোগে ফুড়ি গুতারে বিয়া দিলাইতাম। কিতা বা টাকু ভাই, তুমি কিতা জানো না নি? বাল্য বিবাহ আইনত দণ্ডনীয় অপরাধ। হুনো রে বা, ই যে সুযোগ আমি পাইছি, এমলা সুযোগ আর পাইতাম নায় রে বা। টাকু ভাই, সরকারে বাল্য বিবাহ বন্ধ করার লাগি ইউনিয়নে ইউনিয়নে পদক্ষেপ নিচ্ছে। তুমার আমার ছয় কারণে বইন ভাগ্নি বিয়া দিলাইরাম। ইটা ঠিক নায় টাকু ভাই, আমরা যদি সবে মিলিয়া সরকাররে সাহায্য করি, তে সরকারর পক্ষে বাল্য বিবাহ বন্ধ করা খুব সহজ অইবো। আও, আমরা সকলে মিলিয়া বাল্য বিবাহ বন্ধ করার লাগি আমরা আন্দোলন শুরু করি। চলো, আন্দোলন করি আমরা। শুরু করি আমরা। তাইন তাইন বুলে আন্দোলন করবা। ই দেশর অকল ফুলটি ফুড়িন মানষে বিয়া দে, হিকার চউখে দেখইন না। টাকু ভাইর ফুড়ি বিয়া দিতাম, গাউর হকল জুয়ান ফুয়াইন জ্বলি পুড়ি মরি যিরাগি। ডাকে একটা কথা কয়, গাউ ভরা কুটুম আছইন, মাইরে হেঙ্গা কররা নাই। মাস্টার মশাই, ভিতরে আইতাম পারি নি? ও, আও। ও মিয়া, তুমি আমারে মাস্টার মশাই কইলায়, আমি কিতা হিন্দু নি? স্যার, তো বুকে দিয়ে আইছে স্যার, দেখতে লাগে তো। ও, কিতার লাগি আইছো? কউক্কা। মাস্টার সাব, কাইল হকল বাইচ্চাইন্তে উপভাত্তার টেকাটা পাইলো, আমার বাইচ্চা গুতায় কেনে পাইলো না, অখানটা বুঝবার লাগি আইছি। ও, আপনার বাইচ্চার নাম কিতা? ফাহিম আহমদ মাহি। ও, চিনছি। মাসো 13 দিন তার উদি আছে, হে টেকা পাইবো কিলা? হুনউক্কা টাকু ভাই, আইজকাইল বাইচ্চাইন মানুষ করা অত কষ্ট। আর আপনার আমার সন্তানরে মানুষ করার লাগিয়া সরকারে লাখ লাখ টেকা খরচ করের। আপনারা বাইচ্চাইন্তরে স্কুলো পাঠাইয়া আপনারা নিঠান্ডা বাড়িত ঘুমাইলা, কিন্তু বাইচ্চাটা স্কুলর নাম করিয়া স্কুলো আর না কুনু বাজারো, না হয়তো কুনু আড্ডায়, এইভাবে যুদিন আপনারা গার্জেন অকলে বাইচ্চাইন্তরে করইন, বাইচ্চাইন্তর লেখাপড়ার অনেক ক্ষতি অইযিবো। চাইর পাঁচ ক্লাস পড়িলিছইন, তাইন অইগেছইন গি মাস্টর। বাইচ্চা কাইচ্চা মানুষ করইন কিলা, টাকু ভাইরে তাইন ইখান হিকাইরা। তান জন্মর আগে টাকু ভাইয়ে দুই ক্লাস পাস করছইন। আর যাইবানি টাকু ভাই কুনুদিন তান কান্দাত? ডাকে একটা কথা কয়, একদিন খাইছি কানো বাড়ি, আর না যাইমু নাপিত বাড়ি। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওবা, তুমারে তো ঠিক চিনলাম না বা। আমি শাহেদ, সুমনতারা বাড়িত বেড়ানি দিতাম। তুমার বাড়ি কেনো বা? বেড়া খাই। বাবা, কই খাওয়ার বেড়া খাও, হিখান আমি জিকাইছি না। আমি জিকাইছি তুমার বাড়ি কানো, অখান কইতায়। আপনারে কইলাম তো আমার বাড়ি বেড়া খাই, বারবার কইতাম নি? নাই নি, ও লাগাদির বুয়া কিতা কয়? এ ঠিক মতো বাড়ি ঘরর ঠিকানা খান কইতো পারে না। রঙের দুনিয়া তোরে চাই না, চাই না, রঙের দুনিয়া তোরে চাই না। কিতা বা? কিতা বা, টাকু ভাই, তুমি কিতা বা? আরে বা, কইলাম তুমার গান হুনিয়া। তে একটা গান হুনাইলাও রে বা টাকু ভাই। কইলিতাম নি কও? একটা গান হুনাইলাও। কয়জন তুমি আসবে গো বলে, আমি বইসা রইলাম গাছের তলে গো, কয়জন কথা দিয়া কথা রাখলা না রে। বাহ, অখন তো আর আগর বয়স নাই রে বা, বুঝছো নি? আর পারতাম না, অতখানউ হুনিলাও। স্যার, উঠি যাও রে বা। ওই, উঠি যাই আমরা। বিসমিল্লাহির রহমানির রহিম। ইগুর মুখ দেখিয়া আইজকুর রাইতটা আমার ফুয়াইছে। ঘর থাকি বারইও মারি দিছে সেরাগুত পাড়া। আইজকুর দিনটাও আমার মাটি। মোহাম্মদ, সালাম আলাইকুম, সাবাল খের। ও হুনো রে, বাউলাগাজির বুয়ার মাত। হে আমারে কয় সাবাল। তার মার হেঙ্গা দেখছি আমি। হে আমারে কয় সাবাল। এই, আমারে ইতা দেখতে কিতা সাবালর মতো লাগে নি? ইয়ামু ইন্তাবেত গরিব ভাই। ও হুনো বাউলাগাজির বুয়া কিতা কয়। আমি বুলে গরিব। এই, টাকু ভাই গরিব নায় বে। টাকু ভাইরে ই দেশর হকলে চিনইন। আমার যে সম্পদ আছে, তোর মতো 10 গুরে 20 দিন হুতাইয়া খাবাইতাম পারমু। ইন্তা কাবিলা কুশবা কইস। ও হুনো বে বাউলাগাজির বুয়া কিতা কয়, আমি বুলে খবিস। এই, টাকু ভাইরে ই দেশর মাইনষে চিনইন। টাকু ভাই খবিস নায় বে, তুই খবিস, তোর মা খবিস, তোর বাপ খবিস, তোর 14 গুষ্টি খবিস। মোহাম্মদ, ওয়াগেফ বেত ফেন। ও হুনো বে বাউলাগাজির বুয়ার মাত। এই, ই খুলা আসমানর নিচে আমি অখন ফেন পাইতাম কেনে? আমার কথা হুন, হউ দেখ, খাল আছে, অনো পড়িয়া উবা সুবা দুই তিনটা ডুব দিলা, দেখবে না শরীর একবারে ঠান্ডা অইযিবো। শুক্রান, শুক্রান, শুক্রান। ও হুনো রে, বাউলাগাজির বুয়া কিতা কয়? এই, আমি হুকনা থাকি আর মুটা থাকি, ইখান আমি দেখমু, ইখান তুই কিতা দেখতে রে? আইজ কিগুর মুখ দেখিয়া রাইত ফুয়াইছে আল্লায়উ জানইন। ডাকে একটা কথা কয়, হকল মরা বাইয়া যাইন আর টাকু ভাইরে ছইয়া যাইন। বেত, ফেন, খের, কিতা তনে কিতা কয়, আল্লায়উ জানইন। ডাকে একটা কথা কয়, পুরান পাগলে ভাত পান না, নয়া পাগলর আমদানি, নয়া পাগলর আমদানি। তোরে আমি চিনাইমু মজা। আরে গালিয়া বা টাকু ভাই। অউ যে বাউলাগাজির ফুয়া দিলুয়ার, অউ তারে। কেনে বা টাকু ভাই? হে উঠি গেছে আমার নাইলর গাছো, নাইলর বাড়াত। যাইরাম চেয়ারম্যানর গেছে, বুঝাইমু তারে মজা, বুঝবো আমারে টাকু ভাই কে। চেয়ারম্যানর গেছে যাওয়া বাদ দেও, ইখান আমরা দেখিয়া দিমু নে। তাইন তাইন দেখিয়া দিবা। হকল ফুলটি ফুয়াইন অই গেছইন ই গাঁওর বিচারি। হকল মাইজম মুরব্বিন্তে আস্তা গাঁও ভরি গেছইন গি। ও বা তারেক, যাইগি, বালা ডাকলে হালা ডাকে। আচ্ছা, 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 ইতা বউত দেখছি। কিতা বুঝাইবায়? টাকু ভাইরে ইতা বুঝানি লাগতো নায়। টাকু ভাই ইতা বালা করি বুঝইন। সবটা বুঝইন টাকু ভাইয়ে। টাকু ভাইরে ইতা লাগতো নায়। ইয়া, টাকু ভাই কই যাইতায় বা? যাইতাম অউ চেয়ারম্যানর বাড়ি বা। তুমি কেনে যাইতায়? আমি কলেজো যাইতাম। বালা, বালা। পড়ালেখা করা খুব বালা। ডাকে একটা কথা কয়, শিক্ষার গুণও আলাদা। পড়ালেখা করাটা বড় বালা। ওবা, তুমি কুন ক্লাসো পড়ালেখা কররায়? বিএ পড়াশোনা কররাম। হুনো বে, বাউলাগাজির ফুয়ার মাত, হে বুলে হিবার কলেজো পড়ে, ঠিক মতো এবিসিডি বানান করতো পারে না। এই, তুই টাকু ভাইরে একবারে সিধা মনো করিস না, টাকু ভাইও তুলে আমরা ইংরেজি লেখাপড়া করছইন। কেনে বা টাকু ভাই, বানান পারতাম না কেনে? ইলা পারলায় তে, আগে কইরায় বি, বাদে কইরায় এ। ইখান না কয় আগে কইতায় এ, বাদে কইতায় বি। তুমার আবার শুনে আমার বাপে বুঝাইতে পারতো না। কিলা আমারে বুঝাইবায় তে? কিলা বুঝাইবায় আমারে কও চাই? উল্টা পাল্টা পড়ালেখা কররায়, ওটায় ওলা টাকু ভাইয়ে বুঝিলিবা নে। হুনলায়নি বাউলা গাজীর ফুয়ার মাত, হে আমারে কিতা কইলো? তার বাপেও বুলে আমারে বুঝাইতো পারতো নায়। পারবো কিলা? টাকু ভাই বউ কলম নায়। তার মার হেঙ্গার আগে টাকু ভাইয়ে দুই ক্লাস পাস করছইন। টাকু ভাইয়ে এমলা উল্টা পাল্টা লেখাপড়া করছইন। আর আটতে আটতে ভালা লাগের না। দেখি, গাড়ি উড়ি অতখান আয়নি। উঠি যাই না গাড়িত। বাপরে বাপ। সালাম আলাইকুম টাকু ভাই। ভালা আছইন নি? ওয়ালাইকুম আসসালাম। ভালা রে মনা, ভালা। থুড়া থুড়া ভালা আছি রে মনা। টাকু ভাই, ইনো বইয়া কিতা কররা? ও যাইতাম রে ভাই, চেয়ারম্যানর বাড়িত। টাকু ভাই, ইয়া দে দেখি বেমার পড়ি গেলা, হুকাই গেলা, বেমার উমার না কিতা? অয় রে জাদু, থুড়া থুড়া বেমার আছি। ডাকে একটা কথা কয়, মেঘে পানিয়ে রুয়া আর তেলে পানিয়ে ফুয়া। অইতো না কেনে? তুমার বাপ দাদার লাখান তুমারও ব্যবহারটা বড় ভালা। টাকু ভাই, নজর আগুন তাহলে দেও না কেনে? একটা পাতার বিড়ি আছিল আমার গেছে, কুতা অনে খাইতাম। ও হুনলায়নি রে, বাউলা গাজীর ফুয়ায় কিতা কয়? তার মার হেঙ্গা দেখছি আমি, হে আমারে কয় আমার গেছে খুঁজে আগুন, আমি বুলে তারে আগুন দিতাম। এই, যাইতে নি, না চাত্তি দি বাড়ি মারি হটো তুলি দিতাম। অত লম্বা মাত মাতো কেনে? আগুনে যারা খুঁজছি, তাহলে দিবায়, না তাহলে না করি দিবায়। কিতা কইলে? দিতাম নি, বাড়ি দিতাম নি না যাইতে? কমিনর লগে মাতিয়া কিতা করতাম, আমার পথে আমি যাই। কিতা কইলে? এই, আমি কমিন নায় রে। টাকু ভাই এই দেশর অকলে চিনইন। কমিন তুই, তুই কমিন, তোর মা কমিন, তোর বাপ কমিন, তোর হাবি গুষ্টি কমিন। টাকু ভাই কমিন নায় রে। টাকু ভাই এই দেশর অকলে ভালা করি উঠিব। জমানা উল্টি গেছে গি। মুতর গন গেছে না, ফুলটি ফুয়া টাকু ভাইর গেছে আগুন খুঁজে। ই দেশর সব আদব কায়দা চাইরর পানিয়ে ধইয়া নিছে গি। ই দেশর অকল ফুলটি ফুয়াইন্তে হিকিলিছইন বিড়ি খানি, এর লাগিউ তো বিড়ির দাম বাড়ি গেছে গি। টাকু ভাই, কই যাইতা আপনে? ও, যাইতাম রে বাউ চেয়ারম্যানর বাড়ি। আইউক্কা। ও হুনো, বাদে ইতা বিয়াই আলাপ করতাম পারতাম নায়। ভাড়া কত দিতাম, অখান তো আগে ফুড়াইলাও। 10 টেকাই লেনদেন। আচ্ছা। ওবা, ধরো তুমার ভাড়া। আপনে কত দিলা আমারে? 5 টেকা দিলাম বা। আমি নু কইলাম আপনারে 10 টেকা ভাড়া। এ বেটা, তুই যে আমারে লইয়া আইলে, তোর ভাড়া কিতা আমি দিতাম নি? আমি দিতাম নি বে? আমার বাপর পুতো ইতা প্যাসেঞ্জার আমি পাইছি না, ওয়াই পাই। হুনলায়নি বাউলা গাজীর ফুয়ার মাত? টাকু ভাইর লাখান প্যাসেঞ্জার বুলে ই দুনিয়াত হে পাইছে না। পাইবো কিলা? টাকু ভাইয়ে উচিত ভাড়া দেইন, মাগনা গাড়ি চড়ইন না। চেয়ারম্যান সাব, ও চেয়ারম্যান সাব, বাড়িত আছো নি বা? এ গো বা। ও? আমি টাকু ভাই বা। ই তুমি দেখি হাত করে চিল্লাই একটা গাঁও মাথাত লইলে। চিল্লাইমু না নি তে? 3 দিন ইউনিয়নো আচ্ছা, বও, বও, বও। গিয়া তুকাইয়া মিলে না। বও, এই। ই সময় তো কইছিলা, আপদে বিপদে ডাক দিবার আগে পাইবা। এখন তো ইউনিয়নো কি বাড়িত কেউ পাই না। আল্লাহ, চিল্লাইও না রে বাবা। বও। কিতা অইছে বুঝি? ওবা, ওই যে বাউলা গাজীর ফুয়া। হ্যাঁ। দিলুয়ার। চিনছো নি? চিনতাম। হে উঠি গেছে আমার নাইডল গাছো, নাইডল ফাড়াত। অখানটা আমার দেখিয়া দিতায়। নাইডল ফাড়া? তোমার কোনো সাক্ষী কি আছে নি? আল্লাহ মাবুদ, আমি নিজর চউখে দেখলাম। ইখান কিতা অইছে না নি? ইখান কিতা সাক্ষী নায় নি? আহা, নিজর চউখে তুমি দেখলে তো অইতো নায়। তে তারে তুমি ধরলায় না কেনে? ও, বাবা, তামশা। আরে চেয়ারম্যান সাব, আমি যদি তারে ধরতাম পারতাম, তে চাত্তি দি বাড়ি গিয়া তিন চাইরটা ছবি তুলিয়া তুমার গেছে আইলাম অনে। তুমি রে টাকু ভাই রইলে করিও। এক কাম করো, হুনো। তুমার ওয়ার্ডর মেম্বার অইছে, আমি ফোনে কইয়া দিমু নে। যাও, হে অখান শেষ করি দিব। বুঝছো নি? তুমি যাও, গিয়া ফোন। চেয়ারম্যান সাব, হুনউক্কা। ডাকে একটা কথা কয়। চাকিদি যদি আল বাওয়া যাইতো, তে মাইনষে গরু কিনলো না অনে। তুমি আমারে মেম্বার দেখাইও না। তুমি নি কও বুলে আমি নিজে দেখিয়া দিতাম পারতাম নায়। কেউ দেখিয়া দেওয়া লাগতো নায়। আমি যেদিন চেয়ারম্যান অইতাম পারমু, এদিন আমি তার বিচার করমু। দূর মিয়া। যাও, যাও। দেখমু আমি চেয়ারম্যান অইয়া তার বিচার করতাম পারমু। ফাউল এগুলো ইয়া বুঝতে লাগাইছে। এমন চেয়ারম্যানর বাড়ি, বাঁশর গুলাদি বাড়িত যাওয়া লাগে। আজ পর্যন্ত এটা কালভার্ট বানাইতে পারলো না, তার বাড়িত যাওয়া লাগে বাঁশেদি। ও তার নাম নি চেয়ারম্যানি। আল্লাহ মাবুদ। হুনলায়নি বাউলা গাজীর ফুয়ার মাত, হে বুলে হিরবার চেয়ারম্যান। আমি কইলাম আমার অখানতা দেখিয়া দিত, হে আমারে মেম্বার দেখায়, টাকু ভাইরে ধমক দেয়। যা রে বাউলা গাজীর ফুয়া, ইবার টাকু ভাই চেয়ারম্যানিত খাড়ইবা। দেখবে নে, তোর লাখান তিন চাইর বিচারি টাকু ভাইর পকেটো থাকবা। বাউলা গাজীর ফুয়া, চিনবা তুমি আমারে। টাকু ভাই, কারে গেল বাবা? আল্লাহ। অউ যে তুমরার চেয়ারম্যান, অউ তারে। তুমি তাইনে তো ভোট দিয়া চেয়ারম্যান বানাইলা বা। এরে হুন রে বাউলা গাজীর ফুয়া, আনা দেখিয়া তুই কানা সাক্ষী দিস না। টাকু ভাইর মতো বেটায় তানরে ভোট দিছইন না। তুমি তাইন ভোট না দিলে তাইন পাস করলা কিলা? যা, যা, জিকাগি, কিলা পাস করছে। আইয়া কুনু কাম পাইয়ার না, তার লগে জিকা করতাম। আর যুদি তোর কুনু কাম থাকে না, তে আমার লগে আইও, আমার লগে কাম আছে। এ আমার লগে আয়, আয়, আয় আমার লগে আয়, আয়, হারামজাদা, আয়, আয়, আমি কাম দিমু নে, আয়। ও member, member, member বেটা বাড়িত নি রে বউ? ও মেম্বার, মেম্বার। টাকু ভাই নি বা? ওই বা। কিতা অইছে? বও আইয়া। কিতা বা, কিতার লাগি? মামুনি, মামুনি। আসো। ওরা। হ্যাঁ? তুমার গেছে এক দরকারে আইছলাম রে বা। বও, ঠান্ডা লইয়া আই। বও টাকু ভাই। আচ্ছা। আও। মামুনি। এ বেটা, মেম্বার ঠান্ডা আনাত গেল, নি না ডান্ডা আনাত গেল? টাকু ভাই, ইখানর অবস্থা বেশি ভালা নায়। আইও, আমরা দৌড় দিলাই, আর নাইলে বাটর গুণ লইলি ভাই। যে গরম ফালাইছে। টাকু ভাই গেলা কই? ও টাকু ভাই, টাকু ভাই, ও টাকু ভাই, আজব ঘটনা। ও থইয়া গেলাম তারারে, অখন দেখি আর নাই। ওবা সুমন, আমি তুমি যেন হকলরে তোলা করছিলাম, অউ কথাখান কইতাম করি যে খিয়াল আছিল ইবার আমি চেয়ারম্যানিত খাড়াইতাম। অখন তুমি তাইন কিতা কও? মা বইনরে কইয়া যাই, ঘর পুড়ে টাকু ভাই, বাঁশ মার্কায় ভোট চাই, দরজা বন্ধ মানুষ নাই, টেকা পয়সা আমার নাই। টাকু ভাই, টেকা পয়সা যে আপনার নাই, এটা তো আর বেক মাইনষে জানে না। এটা আপনে কওয়ার দরকার নাই, হেলে মাইনষে আপনারে ভোট দিত না। ঠিক আছে, কথাটা ঠিক কইছো। তে আইও। বাস। আরেকবার দিয়া কইবো নে। বাস। চলেন যাই। বাস। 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 ঘর পুড়ো টাকু ভাই। বাস। বাস মার্কা ভোট চাই। বাস। ঘর পুড়ে টাকু ভাই। বাস। বাস মার্কা ভোট চাই। বাস। বড় বড় নিরাই সিরাই লাগে, কিন্তু দেখা উকা যায় না। নাই তো ভাই, কেউ নাই। আমার খান আমি কইলাই। আচ্ছা, কইলাও। মা বইনরে কইয়া যাই, দরজা খুলা মানুষ নাই, বাঁশ মার্কায় ভোট চাই, গহরপুরর টাকু ভাই, টেকা দিমু চিন্তা নাই। টাকু ভাই, টেকা পয়সা তো আর ব্যাক ভোটার খায় না। আপনে যে টেকা দিবেন এই কথা কইয়েন না, হেলে মাইনষে আপনারে ভোট দিত না, বুঝছইন নি? এ কথা কন যাইত না। তুমরাও তো দেখো আমার বাসা তাই করে দিবা। আর ইতা কইতাম নায়, আমরা গিয়া রাস্তাত কইমু। আইও। তো চলেন যাই। গহরপুরর টাকু ভাই, মা বইনরে কইয়া যাই। গহরপুরর টাকু ভাই, বাঁশ মার্কায় ভোট চাই। গহরপুরর টাকু ভাই। ও বা গুলা ভাই, আমারে বাঁশ মার্কায় একটা ভোট দিও রে বা। গহরপুরর টাকু ভাই, মা বইনরে কইয়া যাই, বাঁশ মার্কায় ভোট চাই, টেকা দিমু চিন্তা নাই। গহরপুরর টাকু ভাই, বাঁশ মার্কায় ভোট চাই, টেকা দিমু চিন্তা নাই। বাঁশ মার্কায় ভোট চাই। গহরপুরর টাকু ভাই, বাঁশ মার্কায় ভোট চাই। এক কাম করো, আজকে গাঁও আটতে আটতে হেরান অই গেছি। অনো কত সময় বইয়া আমরা একটু জিরাই যাই। আচ্ছা, চলুন জিরাই। হ্যাঁ। টাকু ভাই, পানি খাইবেন নি? খান, একটু পানি খান। না, একটু জিরাইলাই, তো যাইমু গি। আচ্ছা, বইয়েন, তো জিরাইলাই। একটা মানুষও নাই। এই, ও দেখরাম, মনে হয় আমরার তারেক। বড় ভালা অইছে, তারে দেখলে একলা পাইছি, তে ভোটর কথাটা কইলাই। আও, চলুন যাই। আও। আমারে একটা ভোট দিতে হবে, আমি তোরে, আমারে একটা ভোট দিয়া, ভোট দিতে হবে, বাঁশ মার্কাত রে। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।